10절까지 한 목소리로 읽겠습니다. 시작. 스스로 속이지 말라. 하나님은 없인 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 교회 있는 대로 모든 이에게 상의를 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 할렐루야. 하나님의 크신 복이 함께 하신 줄 믿습니다. 우리 옆사람과 앞사람과 인사 나누시겠습니다. 반갑습니다. 참 잘 나오셨습니다. 은혜 받읍시다. 네. 요즘에 점점점 날씨가 따뜻해져서 낮에는 한낮에는 여름 날씨 같아요. 네. 그러면서 이제 씨앗도 심어야 되고 모종도 심어야 할 철이 돌아온 것 같습니다. 저희도 아이를 데리고 지난주에 무주에 있는 밭에 옥수수를 심고 왔습니다. 많이 심지는 못했는데 비닐을 인력으로 치고 제가 비닐을 잘 안 치는데 풀 관리가 힘드니까 이번에는 비닐을 쳐보자 해가지고 이제 비닐을 쳐보고 스스로 조금 심고 왔습니다. 자, 이렇게 씨앗을 심을 때, 모종을 심을 때 어떤 씨앗을 심을 것인가, 어떤 모종을 심을 것인가. 농부는 한 해 농사를 생각할 때 이렇게 선택을 해야죠. 생각을 해야 되고, 내가 올해는 딸기를 먹고 싶다 그러면은 딸기 모종을 심어야 될 것이고, 네, 땅콩을 우리 아들은 땅콩을 좋아해가지고 땅콩을 심자고 막 하더라고요. 그래서 지금 땅콩 모종을 사갖고 심을까 생각 중인데 땅콩을 직접 심을 수도 있고요. 네. 자, 이렇게 씨앗을 잘 선별해야 돼요. 좋은 씨앗, 병들지 않고 건강한 씨앗을 잘 선별해서 심어야 됩니다. 필요한 열매를 얻기 위해서 거기에 알맞는 내 계획과 목표에 걸맞는 씨앗 선택을 잘 해서 심어야 되죠. 우리말 속담에도 그래서 콩 심은 데 뭐가 나요? 콩이 나고, 팥 심은 데 팥이 난다. 오늘 말씀을 보면 이 속담하고 너무나 잘 어울리는 말씀이 여기 기록되어 있어요. 오늘 말씀을 보면은 6장 7절에 뭐라고 되어 있어요? 사람이 무엇으로 심든지 그대로 거둔다. 그랬죠. 이것은 이 말씀은 너무나 유명한 말씀이죠. 심는 대로 거두는 법칙. 그러니까 하나님의 여러 가지 법칙 중에서 이 심는 대로 거두는 이 법칙은 너무나 잘 알려져 있고 유명한 말씀이죠. 심는 대로 거두는 법칙. 네. 그래서 우리말 속담에도 콩을 심었으면 콩을 거두는 것이고 팥을 심었으면 팥을 거두는 것이죠. 네. 자, 그러면 오늘 말씀은 우리가 농사 얘기는 아니고 물론 농사를 통해서 말씀을 하시는 거죠. 우리 예수님께서도 비유를 말씀하실 때 씨 뿌리는 비유. 그러니까 예수님 말씀하실 때 무슨 어려운 천문학 이야기하고 무슨 어려운 과학 어떤 생물학 의학 어려운 그런 이야기 한 게 아니라 그냥 주변에서 흔히 볼 수 있는 많은 사람들이 경험하고 알 수 있는 그런 이야기를 통해서 특히 이제 농사 이야기, 씨 뿌리는 비유, 씨 뿌리는 비유를 통해서 또 말씀하셨고 또 요한복음 15장에 보면 포도나무 비유를 통해서 이스라엘 나라는 이제 전국적으로 포도 농사를 많이 하는 편이죠. 대표적인 그 과수 중에 포도나무가 이렇게 유명한데 그래서 예수님께서 포도나무 비유를 통해서 열매를 어떻게 해야 맺는지 열매를 맺으려면 많은 열매를 맺으려면 어떻게 해야 되는가 말씀해 주셨잖아요. 물론 이제 마태복음 3장에 보면 세례 요한을 통해서 뭐라고 말씀하냐면
우리 예수님을 믿는 사람들, 하나님 믿는 사람들은 무엇을 많이 맺어야 된다고 했어요? 열매를 많이 맺어야 된다는 거예요. 열매를 맺지 않으면 어떻게 된다고요? 심판을 합니다. 그러니까 열매를 맺어도 되고 안 맺어도 되고 그게 아니에요. 그렇죠? 농사를 짓는 농부가 열매를 맺을라 맺고 말라 이렇게 농사를 짓는 사람 없잖아요. 네. 그러니까 하나님께서 우리를 이제 하나님의 자녀 삼아 주셨잖아요. 하나님의 자녀 삼아 주셨고 우리를 구원해 주신 줄 믿습니다. 그런데 우리가 하나님의 자녀로 머물면 안 된다 그랬죠. 나는 하나님의 자녀가 되었어. 나는 구원 받았어. 영생 얻었어. 끝! 이게 아니고 구원받은 하나님의 자녀들이 어떻게 살아야 되는지를 말씀해 주셨어요. 그게 바로 성경이죠. 성경을 주신 목적은 구원받은 하나님의 자녀들, 하나님의 백성들이 어떻게 살아야 되는지 그 삶의 지침들을 말씀해 준 거예요. 그래서 지난주에 뭐라고 말씀을 드렸냐면은 자녀를 넘어 뭐가 돼야 된다 그랬어요? 제자가 되자. 다시 한번요. 자녀를 넘어 제자가 되자. 그러니까 하나님의 자녀로 그냥 만족하고 머물러 있으면 안 되고 우리는 더 나아가서 예수님의 진정한 제자가 되어야 될 줄 믿습니다. 그래서 예수님의 유언을 얘기할 때 거기에 보면은 마지막 지상 대명 유언의 핵심이 뭐예요? 제자가 되라는 거예요. 제자로 만들어라. 너희가 먼저 나의 제자가 돼야 되고, 그죠? 아니, 너희는 가서 모든 족속, 모든 민족을 나의 제자로 삼아라 그랬잖아요. 제자로 삼아라. 제자 삼는 제자로 만든다는 얘기거든요. 제자 만든다. 그럼 제자로 만들려면 어떻게 해야 돼요? 내가 먼저 제자가 돼야지. 예수님의 제자가 돼야 되고, 그 다음에 복음을 전해서 그 복음을 믿는 사람들에게 세례를 베풀고 내가 너에게 분부한 모든 것을 가르쳐 지키게 하라. 볼지어다 내가 세상 끝날까지 너희와 항상 함께 있겠다. 자, 예수님께서 임마누엘 약속을 해주셨어요. 그죠? 네. 우리 힘으로는 할 수가 없으니까. 하늘과 땅의 모든 권세를 갖고 계신 예수님, 그 예수님이 내가 너희와 항상 함께 할 테니까 걱정하지 말고 두려워하지 말고 염려하지 말고 내가 도와줄 테니까 너희 가라는 거예요. 가서 복음을 전해가지고 복음을 믿고 예수를 영접한 사람들에게 세례를 베풀고 세례를 받은 자들에게 가르쳐서 지키게 하라. 내가 너에게 분부한 모든 것 가르쳐서 지키게 하라. 이게 제자 삼는 거예요. 제자 훈련, 제자 양육 많이 들어보셨나요? 네, 도시교회 성도님들은 많이 들어보거든요. 네. 한때 80년대, 90년대에 이 제자 훈련, 제자 양육 굉장히 이게 유행하기 시작했었어요. 지금도 여전히 중요하죠. 네, 제자 훈련, 제자 양육. 네. 예수님의 제자가 되는 거에 참 중요합니다. 자, 열매를 맺어야 되는데 세례요한을 통해서 말씀하셨죠? 이미 도끼가 어디에 놓여있다 그랬어요? 도끼가 나무 뿌리에 놓여있다는 거예요. 이게 나무로 치시다. 나무인데 나무 뿌리에 이 도끼, 제 손날이 도끼에 이렇게 딱 놓여있는 거예요. 준비되어 있는 거예요. 지금 임박하지 못한 말하는 거죠. 이 나무가 열매를 맺지 않으면 어떻게 한다 그랬어요? 찍어가지고 버려버리겠다. 불태워. 불에 살라진다 그랬죠. 네. 그래서 그 다음에 보면은 알곡과 가라지 비유 나오면 알곡은 무와 곡간에 들어가고 가라지는 쭉정이는 다 불살라진다는 거예요. 곡간은 천국을 상징하는 천국을. 네. 알곡 신자들은 다 천국에 들어가고 쭉정이 신자, 가짜 신자들은 다 열매를 맺지 못한 가짜 신자들은 다 지옥불에 살라진다. 그 얘기잖아요. 네. 마태복음 3장에. 자, 그러면은 우리가 어떤 열매를 맺어야 되는가? 여기 오늘 본문의 말씀에 보면은 이 좋은 씨앗이 뭐고 어떤 열매? 좋은 씨앗을 심어야 좋은 열매를 거두는데 오늘 말씀에 보니까 선을 행하다가 낙심하지 말라 이런 표현이 나와요. 그러니까 선을 행하는 것 자체가 좋은 씨앗을 뿌리는 거죠. 자, 한번 읽어볼까요? 자, 8절을 한번 읽어보겠습니다. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 9절요. 우리가 선을 행하되 낙심하지 말지니 포기하지 않으면 때가 이르매 거두리라. 아멘. 자, 오늘 8, 9절 말씀을 보니까 우리가 육체를 위하여 내 육신만을 위해서 물론 우리가
당연히 우리가 먹고 살기 위해서 봉사를 입고 먹고 살기 위해서 직장 다니는 건 기본이고요. 자, 여기서 말하는 너희의 육체, 자, 우리의 육체, 육신만을 위해서 힘든 자는 육체로부터 썩는 것을 거둔다. 자기 욕심만을 위해서 힘든 사람, 자기 욕심. 이 땅에서 얼마나 잘 먹고 잘 살 것인가, 이 땅에서 얼마나 유명한 스타 가지고 명예를 얻고, 이 땅에서 얼마나 권력을 내가 차지하고 권력을 누리고 살 것인가. 돈과 명예와 권력이 이제 대표적인 세 가지잖아요. 사람들이 추구하는, 보통 세상 사람들이 추구하는 것들, 행복을 위해서 추구하는 것들. 학생들이 공부하는 이유도 공부를 열심히 해서 좋은 직장에 취직을 하고, 또 어떤 연예인이 되고, 또는 어떤 정치인이 되고, 6.3 지방선거가 또 있는 새로운 일꾼들을 뽑게 되는데, 자, 그런 어떤, 물론 이제 순수한 동기로 정말 지역 주민들, 시민들을 잘 섬기려고, 시장이 되어서, 군수가 되어서 주민들을 위해서 정말 헌신 봉사하려고 정말 순수한 동기를 시작하는 사람들이 있는가 하면, 근데 많은 경우에 어떤 자신의 명예와 권력을 위해서 이렇게 욕심을 내서 하는 사람들도 있잖아요. 오늘 말씀을 보니까 자기 욕심만을, 자기의 욕심, 육체의 욕심을 이루고자 힘든 사람들은 결국은 무엇을 거둔다 그랬어요? 썩을 것, 부패, 아무 쓸모가 없는 거예요. 네. 썩은 열매. 아니, 농부가 과일나무를 심었는데, 과수를 심었는데, 병든 열매를 따고 썩은 열매를 따면 무슨 의미가 있어요? 네? 아무짝에 쓸모없죠. 버려버리는 거죠. 그러니까 자신의 육신의 욕심을 이루기 위해서 심는 자는 결국은 썩어질 것을 거둔다. 또 반대로 뭐라고 됐어요? 성령을 위하여 심는 자. 성령을 위하여 심는 자는 뭘 거둔다 그랬어요? 성령으로부터 영생을 거두리라 그랬어요. 영생이라고 하는 열매가 아주 귀한 열매인 줄 믿습니다. 영생은 단순히 오래 사는 장수 그것만이 아니고, 영생의 복은, 영생은 하나님과 함께 행복하게 사는 거예요. 영원히 하나님과 함께 교제하면서, 우리 예수님과 함께 동행하면서 영원히 함께 교제하고 함께 서로 사랑하면서 영원히 하나님과 함께, 예수님과 함께 살아가는 삶이에요. 영생. 그 영생의 복은 이 땅에서도 영생의 복을 누리는 줄 믿습니다. 이 땅에서도 영생의 복을 누리고, 현재에서도, 그리고 미래에 우리가 누릴 영생의 복은 이제 천국 하나님 나라에 들어가서 거기서 누리는 또 영생의 복이죠. 네. 자, 성령을 위하여 심는 자 그랬습니다. 성령이 누굽니까? 하나님이죠. 하나님의 신, 하나님. 그러니까 성령을 위하여 심는다는 얘기는 하나님을 위하여, 예수님을 위하여 심는다 이 말이에요. 하나님이 원하시는 것, 예수님이 원하시는 것. 마태복음 6장에 예수님이 뭐라고 말씀하셨어요? 너희는 먼저 그의 나라와 그의 의를 위하여 구하라. 그렇죠? 무엇을 먹을까? 무엇을 입을까? 무엇을 마실까? 염려하지 말아요. 그러니까 세상 사람들은 이런 어떤 의식주, 내가 얼마나 큰 집에 더 큰 아파트로 이사 가야지, 이런 꿈을 꾸잖아요. 꿈도 필요하죠. 그러나 어떤 집에 얼마나 크고 화려한 집에 살 것인가. 그러니까 대부분 보면 부자들 보세요. 제가 지난번에 언제 한번 말씀드렸지만, 이 부자들이 사실 별거 없어요. 사실은 그잖아요. 부자들이 큰 어마어마한 백만장자라고 하는 엄청난 큰 부자들, 그 부자들하고 우리 평범한 우리하고 뭐 얼마나 큰 차이가 있나요? 큰 차이라고 하는 것은 보통 보면 그들이 살고 있는 집의 크기가 커요. 집이 엄청 커요. 막 대궐 같죠? 제가 인터넷에서 봤는데 막 궁궐 같아요. 엄청 땅이 넓어요. 그 집이. 집 안에 수영장이 있고 골프장이 있고 집 안에 다 있어.
집안에 영화관도 있고 뭐 집안에 뭐 그냥 집터 안에 그죠? 네. 그러니까 돈이 많은 부자들은 일단 집이 크더라고요. 작은 집에 안 살아요. 이게 집이 커. 집이 크고 또 자동차가 타고 다니는 자동차도 커요. 어떤 부자들은 막 전용 비행기가 있잖아요. 전용 비행기 타고 다니고. 네. 자, 그러니까 시간은 어차피 똑같은 24시간 주어졌는데 그들이 먹는 거 뭐 얼마나 먹어요? 뭐 세 끼, 네 끼 뭐. 네? 먹는 거 똑같이 세 끼, 네 끼인데 많이 먹어도 네 끼. 자, 그런데 그 음식의 종류가 조금 다를 뿐이죠. 네? 비싸다라고 하는 뭐 상어 지느러미를 먹고 산삼을 먹고 뭐 아무튼 몸에 좋다라고 하는 걸 막 엄청나게 먹겠죠. 네. 그런데 자 그렇게 먹고 그런 좋은 것을 먹고 또 옷을 보면 옷은 또 다른 옷을 입잖아요. 우리는 뭐 그렇게 비싼 옷 안 입어도 뭐 돈이 많은 사람들은 한 번에 수천만 원씩 하는 거, 수억 원씩 하는 거, 자동차도 막 수십억 하는 거, 예, 상상을 초월하죠. 자동차 한 대가 저는 500만 원짜리 타고 다니거든요 지금 중고 싼타에. 그런데 부자들은 수십억 원짜리 차 한 대가 수십억 원이에요. 예, 수십억 원, 수백억 원짜리 이런 비싼 차. 그러면 행복할까요? 자, 그들은 모든 사람은 행복을 원하잖아요. 행복을 추구하죠. 행복하게 원합니다. 그래서 어마어마한 큰 대궐 같은 집에 살면 행복할까요? 아니면 막 비싼 음식을 먹어서 꼭 행복할까요? 아니, 배가 고프면 뭐 먹어도 뭐 배부르더라고요. 네. 만족하더라고요. 네. 배가 고프면 갈비탕 한 그릇만 먹어도 배부른데 고마워 감사한데 막 굳이 뭐 네? 비싼 거 안 먹어도. 네. 제가 엊그제 방송을 들어보니까 그 고위직 검사들이 식사를 한 걸 식사비 뭐 그런 나오는 거 보니까 한 끼, 그러니까 무슨 뭐 우리나라의 모슬랭인가요? 그 유명한 음식점 있잖아요. 세계적으로 알아주는 유명한 음식점. 그런 데는요 한 끼 식사가 45만 원, 50만 원 그런데요 한 끼 식사가 나는 한 끼 식사 3만 원도 비싸다고 생각하잖아요. 우리는 그죠? 네. 한 끼 식사 요즘에 보통 10,000원 하잖아요. 10,000원 안쪽이잖아요. 근데 뭐 40, 50만 원 한 끼 식사 먹으면 행복할까요? 자, 그래 맞자죠. 네. 그러니까 사람들이 자기의 어떤 육신의 소욕, 그러니까 유명해지고 싶고 부자가 되고 싶고 뭔가를 이루면 또 권력을 얻고 나면 정말 행복하고 하고 하지만 결국은 어때요? 그것은 무엇을 먹을까, 무엇을 마실까, 무엇을 입을까 하는 그 안에 있는 것들이거든요, 사실 되게. 근데 예수님이 뭐라고 말씀하냐면 너희는 이런 것들 때문에 걱정하지 말라는 거예요. 너희는 이것들 때문에 나한테 기도할 거 없다. 왜요? 이것은 이방인들이나 구하는 하나님을 알지 못하는 사람들, 예수님을 믿지 않는 사람들이나 구하는 것이 그런 거 구할 거 없어. 내가 다 알아서 줄게. 그러잖아요. 뭐라고 말씀합니까? 너희 천국께서, 이것들은 너희 천국, 하늘에 계신 아버지께서 다 안다는 거예요. 하나님의 자녀들이 무엇이 지금 굶고 있는가, 뭘 먹어야 되는지, 뭐가 필요한지 안다는 거예요. 너희 천국께서 다 아시고 다 주신다는 거예요. 그러니 너희는 먼저 뭐 하라고요? 너희는 먼저 그의 나라와 그의 의를 위하여 구하라 그랬잖아요. 그리하면 약속 나오죠. 이 모든 것을 너에게 도왔습니다. 더불어 보너스 그냥 내가 구하지 않은 거 필요한 거 하나님이 다 알고 주신다는 거예요. 우리가 먼저 보여야 될 거, 먼저 우리가 생각해야 될 것이 있다는 거죠. 그건 뭐예요? 그의 나라와 그의 의. 쉬운 말로 하나님의 나라와 하나님의 의. 더 쉬운 말로 하나님이 원하는 거, 하나님이 좋아하시는 거, 하나님 우리에게 요구하시는 거, 하나님의 소원. 하나님의 소원이 뭘까요? 하나님의 소원이 여러 가지가 있지만 제일 핵심 소원이 뭐냐면 모든 사람이 구원을 받고 영생의 복을 누리는 거예요. 모든 사람이 다 예수님 믿어서 죄사함 받고 구원받 천국에서 영생하기를 원하십니다. 한마디로 여호와 하나님은 모든 사람들이 다 천국에 와서 행복하길 원해요. 이 행복, 진정한 행복은 주님 안에 있는 줄 믿습니다.
아멘. 자, 진정한 행복을 원하셔요. 그러니까 우리는 예수님 믿고 영접했으니까 우리는 행복한 사람들이죠. 아멘. 근데 아직도 지옥에서 살고 있는 사람들이 있어요. 근데 그들은 자신은 몰라요. 자기들이 지옥에 있는지 없는지 몰라 잘. 그러니까 결국은 자, 우리가 이 땅에서 무엇을 위해 살 것인가? 누구를 위해 살 것인가? 우리가 다시 한번 이 씨앗을 심고 모종을 심는 이 농사철에 나는 주님을 위하여 하나님의 영광을 위하여 무엇을 심고 있느냐 이 말이죠. 한번 돌아보자. 나는 어떤 열매를 얻기 위해 어떤 씨앗을 심고 있는가? 성령의 9가지 열매를 우리가 많이 맺어낼 줄 믿습니다. 그 성령의 9가지 열매 중에 대표적인 가장 중요한 열매가 뭐죠? 사랑이죠. 사랑과 희락과 화평과 오래 참음과 자비와 양성과 충성과 온유와 절제, 이 9가지 중에 대표가 사랑이죠. 사랑이 가장 중요한 열매. 저와 우리 모든 성도님들은 무엇보다도 사랑의 열매를 많이 맺어낼 줄 믿습니다. 그러면 사랑의 씨앗을 뿌려야 하잖아요. 사랑의 씨앗을 뿌려야 돼. 뿌려야 사랑의 열매를 거두죠. 사랑의 씨앗을 뿌려야 돼. 여러분, 사랑은 아무리 강제도 지나치지 않죠. 여기 보면 우리 용표교회 표에도 보면은 두 번째 뭐라고 되어 있어요? 위대한 계명을 지켜야 한다. 우리가 살아가는 위대한 계명. 위대한 계명이 뭐예요? 가장 큰 계명이 뭡니까? 너희는 마음을 다하고 목숨을 다하고 뜻을 다하고 힘을 다하여 내 하나님 여호와를 사랑하라. 둘째는 그와 같다 그랬어요. 그와 같으니 내 이웃을 네 몸처럼, 너의 이웃을 너 자신처럼 사랑하라. 예수님께서 구약 성경 전체를 요약해가지고 엑기스처럼 꽉 짜가지고 주신 계명입니다. 하나님 사랑과 이웃 사랑. 이 10계명을 요약하면 하나님 사랑, 이웃 사랑이죠. 동시에. 그러니까 결국은 사랑의 열매를 맺는 것이 하나님의 소원. 그럼 어떻게 구체적으로 어떻게 사랑의 씨앗을 우리가 뿌리고 열매를 거둘 것인가? 오늘 말씀은 아까 얘기했죠. 선을 행하다가 그랬어요. 선을 행하는 것, 이것이 사랑의 씨앗을 뿌리는 거예요. 선을 행하는 거예요. 선을 행하는 거. 여러분, 선을 행하는 것이 뭔지 아시겠죠? 다 아시죠? 착하네. 착한 일을 한다. 우리가 학교 다닐 때, 초등학교 때쯤에는 착한 일을 많이 해야 된다는 말씀, 도덕시 많이 배우잖아요. 착한 일, 선한 일. 그러니까 우리가 어려운 이웃, 어려움 당한 사람들을 도와주고, 또 우리가 다른 사람에게 배려하고, 양보하고, 또 뭐 쓰레기가 있으면 내가 쓰레기를 줍고, 또 길에 가다가 돌멩이가 있으면 이거 나는 괜찮지만 또 다른 사람이 이 돌에 걸려 넘어질 수도 있고, 자동차가 지나가다가 또 그거 잘못할 수도 있고, 그러니까 또 치워주고. 이런 모든 것들이 선한 행위인데, 근데 진짜 선한 행위, 진짜 하나님께서 선하게 여기시는 것이 뭐냐면 예수님을 잘 믿는 것이 선이고요. 그리고 예수님의 지상대 명령을 이루는 것, 제사 삼는 것, 그래서 복음을 전하는 것, 전도하는 것이 착한 일, 제일 착한 일. 하나님께서 제일 착하게 보시는 게 뭐냐? 그러니까 하나님 사랑과 이웃 사랑을 동시에 할 수 있는 것이 전도고 복음을 전파하는 일입니다. 왜냐하면 아까 얘기했잖아요. 하나님은 모든 사람이 구원을 받는 걸 원하신다 그랬죠. 그죠? 하나님을 사랑한다면 하나님 말씀하신 말씀, 우리가 예수님을 사랑한다면 예수님의 명령, 유언을 지켜야 됩니다. 그런데 복음을 전한다? 그러면 이것을 이웃을 사랑하는 거잖아요. 이웃을 사랑하는 핵심은 복음을 전한다. 내 이웃이 지옥에 가는데, 내 이웃이 죽어가는데 가만히 있어요? 안 되죠. 물에 빠졌어요? 건져내야죠. 죽어가요? 건져내야 됩니다. 내 이웃, 내 가족, 내 친족이 예수님 안 믿고 있어요? 그러면 지옥 가는데? 안 되죠. 사랑한다. 사랑하면 복음을 전할 수밖에 없죠. 사랑하면 전도 안 할 수가 없죠. 전해줘야죠. 이게 씨앗을 뿌리는 거예요. 복음을 전해서 그 이웃이 예수님을 만날 수 있도록, 구원 얻을 수 있도록 우리가 부지런히 기도하고 전도의 씨앗을, 복음의 씨앗을 뿌려야 할 줄 믿습니다. 자, 사랑의 씨앗을 뿌린다는 것을 더 쉽게 두 가지를 얘기하면 핵심은 기도하고 전도예요. 기도, 전도.
그러니까 예수님께서 이 땅에 오셔가지고 기도하고 전도하셨고, 기도하고 전도하셨고, 그죠? 뭐 많은 사람들이 병자를 고치신 것도 있죠. 네? 그죠? 많은 사람. 예수님께서 하신 세 가지가 천국 복음을 전파하시고 말씀을 가르치시고 병자를 고치셨어요. 근데 병자를 고치신 것은 그것도 중요하지만 사실 진짜 중요한 것은 기도하고 전도하신 일이에요. 기도하고 전도하신 일. 예수님은 본을 보여주셨어요. 예수님은 새벽 미명에 기도하시고 또 전도하시고, 그리고 어느 한 마을에만 머무르지 않고 사람들이 막 예수님께로 막 가면은 모든 병이 낫는다, 막 어마어마한 사람들이 계속 몰려오는 거예요. 소문 듣고. 근데 예수님 뭐라고 말씀합니까? 야, 다른 마을로 가자. 내가 다른 마을에 가서도 전도해야 된다. 내가 이것 때문에 왔다 그래. 내가 이것 때문에 왔다. 전도하려고. 도를 전하는 거죠. 말씀을 전하는 것이 전도잖아요. 복음을 전할 전자에 길도자, 길을 전하는, 구원의 길, 십자가의 길, 영생의 길, 하나님 말씀을 전하는 거, 이게 다 전도예요. 전도. 이게 전도를 너무 어렵게 생각할 필요가 없어요. 전도를 꼭 저 사람 막 데리고 교회까지 데리고 와야 전도하는 줄 아는데 그게 아니에요. 전도는 그냥 전하는 거예요. 도를 전하는 거예요. 예수님이 십자가의 도죠. 예수님은 구원의 도. 자, 예수님이 도예요, 도. 예수님은 길이요, 진리요, 생명입니다. 예수님이 도예요. 자, 예수님을 전해주는 거예요. 예수님 어떤 분인가? 예수님 어떤 일을 하셨는가? 예수님 믿으면 죄사함받고 구원받고 영생을 얻게 됩니다. 이 말씀을 전해주는 거예요. 이게 전도예요. 전할 전자의 길도자. 네. 여러분, 전도하실 수 있길 바랍니다. 근데 전도가 쉽지 않아요. 왜? 마귀가 제일 싫어하니까 사단이, 마귀가 방해합니다. 근데 두려워할 게 없어요. 우리는. 왜요? 예수님이 함께 하신다 그랬잖아요. 두려워하지 말라. 내가 너와 함께 한다. 놀라지 말라. 나는 너의 하나님이다. 내가 너를 굳세게 하리라. 참으로 너를 도와주리라. 참으로 나의 의로운 오른손을 붙들리라. 이사야 42장 10절에 약속해 주셨고, 예수님께서 마태복음 28장 20절에 올지어다 내가 세상 끝날까지 너희와 함께 있겠다. 계속 수십 번 막 강조하는 말씀 아닙니까? 임마누엘 되시는 예수님이, 하늘과 땅의 모든 것을 하나님 아버지께로 받은 예수님이, 전능하신 예수님이 우리와 함께 계신 줄 믿습니다. 그래서 지난 시간에도 나는 나이가 많아서 나는 아무것도 몰라, 나 같은 사람 어떻게 전도하고, 나 같은 사람 어떻게 복음을 전하. 여러분, 이건 다 인간적인 생각이죠. 모세가 그렇게 불평하면서 모세가 그렇게 핑계를 내고 변명을 했잖아요. 하나님께. 나는 못합니다. 우리는 부족하고 연약하고 아무것도 모를 수 있어요. 그런데 중요한 건 우리가 하나님의 능력을 믿고 하나님을 의지하고 기도하면 하나님께서 지혜를 주시는 줄 믿습니다. 하나님 전도의 문을 열어주실 줄 믿습니다. 그러니까 믿음으로 나아가시 바랍니다. 기도하고 전도해야 될 줄 믿습니다. 이것이 씨앗을 뿌리는 것이고 좋은 열매를 거두는 비결이고 방법이죠. 네. 그러므로 이제 이 봄철에 여러분 모종을 심으면서 씨앗을 심으면서 또 우리 주님이 원하시는 열매를 얻기 위해서 나도 열심히 사랑의 씨앗을 뿌려야지, 전도의 씨앗을 뿌려야지 생각을 해야 되는 거예요. 맨날 이것만 심으려고 하지 말고, 왜 고추 몇 폭이나 심을까, 땅콩을 몇 개나 심을까, 이것만 생각하지 말고 나는 주님을 위해서, 하나님을 위해서 내가 뭘 심을 것인가, 그걸 좀 생각하라 이 말이에요. 네? 유권사님 아셨죠? 네. 무엇을 심을 것인가? 네. 누구를 위해 심을 것인가? 오늘 말씀하고 있잖아요. 성령을 위하여 심는다는, 성령으로부터 영생을 거두리라. 저와 우리 모든 성도님들이 하나님의 나라를 위하여, 하나님의 영광을 위하여, 하나님이 원하시는 열매를 거두기 위해서, 주님이 원하시는 열매를 거두기 위해서 성령으로부터, 성령이 원하시는, 성령의 소욕을 따라, 성령의 원하심을 따라서 우리가 기도하고 전도하여 좋은 씨앗을 뿌림으로 좋은 열매, 성령의 9가지 열매를 많이 거두시고 하나님께 영광을 돌리시고 상급을 받으시고 칭찬을 많이 받으시고 면류관을 받아 누릴 수 있기를 예수님의 이름으로 축원합니다. 아멘. 축원합니다. 아멘. 기도하겠습니다. 여호와 하나님 은혜를 감사합니다. 이제 우리가 씨앗을 심고 모종을 심을 용사철이 되었는데
오늘 말씀을 통해서 보니까 사람이 육신의 소욕을 위해서 심는 자는 육체로부터 썩어질 것을 모르고 성령을 위하여 심는 자는 성령으로부터 영생을 거둘 것이다 라고 말씀해 주셨사오니 아버지 하나님, 농사철에 씨앗을 심고 모종을 심으면서 나는 주님을 위해서, 하나님을 위해서, 성령을 위해서 무엇을 심을 것인가 생각하고 우리가 더욱 부지런히 기도의 씨앗을 뿌리고 전도의 씨앗을 뿌리고 복음의 씨앗을 뿌리고 사랑의 씨앗을 뿌려서 성령의 9가지 열매, 특별히 사랑의 열매를 많이 맺어서 하나님께 드리며 영광 누릴 수 있게 도와주시옵소서. 저희를 너무나 부족하게 생각합니다. 우리를 홀로 두지 마시고 주님의 성령님께서 우리를 붙잡아 주시고 다스려 주시옵소서. 예수님의 이름으로 기도합니다. 아멘.